హాయ్ ఫ్రెండ్స్, నా బైక్ లో ఇంజిన్ ఆయిల్ చేంజ్ అయిపోయింది, తీసుకోబోతున్నా డిస్పెల్ ఆల్మోస్ట్ 8 months అవుతుంది నా బైక్ లో ఇంజిన్ ఆయిల్ చేంజ్ అయిపోయాక. మా తోవల్ని మా ఫ్రెండ్స్ కలిసిర్రు, వాళ్ళని కూడా తీసుకొని పోయినా. ఇదే హీరో షోరూమ్, డిస్పెల్ ఉంటది. ఆయిల్ తీసిండు, కర్రగా అయిపోయింది. అది హీరో కంపెనీ ఆయిల్ పోయమన్నా. ఇదే అది ఒరిజినల్ కలర్ ఇట్లుంటది, గోల్డ్ కలర్. మనం ఎట్లా చేసినా చూడు, బ్లాక్ కలర్ అట్లుంటాయి మనతో. ఇది హీరోలో న్యూ మోడల్ అంట, ఎక్స్ట్రీమ్ అని. 125cc ఇంజన్ మస్తుంది. స్టూడెంట్స్ కి అయితే మస్తు నస్తుంది. అట్రాక్టివ్ లుక్స్, ఒక పిక్ దిగినట్ల. ప్రైస్ 1,20,000 అంట. బైక్ ఇట్లుందో కమెంట్ చేయండి. అట్లనే బోర్ కొడుతుందని రైల్వే స్టేషన్ పోయినాం. డిస్పెల్ లా మస్తు ఉంటుంది లొకేషన్. ఒక 2 hours అట్లా కూర్చున్నాం, కొంచెం చిల్ అయినాం. 7 o'clock అవుతుంది. ఇక హాస్టల్ పోదామని వెళ్ళిపోయినాం.